난타 교실에서 준비를 했는데요. 우리 이종화 선생님께서 지도해 주셨고요. 자, 아까 제가 라인 댄스 팀을 소개를 잘못해가지고 난타 교실이 2016년 페스티벌 대상 받으셨거든요. 이 팀입니다. 이 팀이고요. 자, 강태구 어르신의 17분께서 준비하셨습니다. 아리랑입니다. 자, 막 올라갈 때 응원의 박수 부탁드리겠습니다.
난타팀에게 다시 한번 뜨거운 박수 부탁드리겠습니다. 너무 신명나는 시간이었던 것 같습니다. 잠시 안내 말씀 드리겠습니다.